లో క్రీస్తునందు ప్రియులకు మన ప్రభు అయిన యేసు క్రీస్తు నామములో నా హృదయపూర్వకమైన వందనాలు తెలియజేస్తున్నాను. ప్రియమైన సహోదరులారా, మీకు ఒక చిన్న ఉపమానాన్ని చెప్పాలని నేను ముందుకు వచ్చాను. ఒక రోజున ఓ రాజుగారు ఆయన సొంత గ్రామానికి, ఆయనున్న ప్రాంతం నుండి ఆయన పుట్టిన గ్రామానికి బయలుదేరి వస్తూ ఉన్నటువంటి సందర్భం అది. ఆయన చెప్పాడు, నా గ్రామానికి నేను వెళ్ళాలని ఆశపడుతున్నాను, నా గ్రామంలో ఉన్న ప్రజలందరికీ నేను మేలు చేయాలని ఆశిస్తున్నాను, అందరికీ చెప్పండి, నా రాజగృహం దగ్గరికి రమ్మని చెప్పండి అని అక్కడున్నటువంటి సైన్యముతో మంత్రులతో ఆయన చెప్పినప్పుడు వారందరూ వెళ్ళి గ్రామ ప్రజలను గోగు చేసుకుని వచ్చారండి. వారందరినీ ఆ రాజుగారు పలకరించిన తర్వాత వారి అవసరతలన్నీ రాజుకు చెప్పారు. ఆ రాజుగారు వారికి ఏమేమి కావాలో అన్నిటినీ, మరి ఎవరికి ఏమి కావాలో అది ఇస్తూ వస్తూ ఉన్నాడు. చక్కగా వారిని పరామర్శించాడు. బాగా అయితే అందులో ఒక వ్యక్తి ఉన్నాడండి. ఆ వ్యక్తి ఒంటి మీద వస్త్రాలు కూడా సరిగా లేవు. ప్రియులారా, బాగా గమనించాలి ఈ మాట. ఆ వ్యక్తి ఒంటి మీద వస్త్రాలు సరిగా లేవు. ఆ వ్యక్తిని ఆ గ్రామము సులకన చేసింది, త్రోసివేసింది. ప్రియులారా, మీరు గమనించాలి, లెక్క చేయనటువంటి తనములో ఆ వ్యక్తిని త్రోసివేసిందండి. నెట్టివేశారు అక్కడ ఉన్న ప్రజలు. అయితే ఆ వ్యక్తి వెళ్ళి ఎక్కడో దూరాన పిచ్చి చెట్టల్లో ఒక చిన్న గుడిసి వేసుకున్నాడు. ఏం జరిగిందో తెలుసా అండి? ఆ రాజుగారి దగ్గరికి అందరూ వెళ్ళిపోయిన తర్వాత చివరిలో ఆ లైన్ లో అతను కూడా వెళ్ళాడు. ఆ రాజుగారు అన్నాడు, ఏమిరా నీకేం కావాలరా బాబు అని రాజుగారు అడిగితే, రాజుగారితో ఇతను అంటున్నాడు, రాజా, నాకు ఒక చిన్న కోరిక ఉందయ్యా. గ్రామమంతా నన్ను త్రోసివేసింది, అధికారులు నన్ను త్రోసివేశారు, రక్త సంబంధికులు నన్ను త్రోసివేశారు, అందరూ త్రోసివేశారయ్యా. నాకు చిన్న కోరిక నువ్వు తీరుస్తావా అని అడిగాడు. ఏమిటో తెలుసా అది? నా ఇంటికి నువ్వు వచ్చి నాతో కలిసి అంత భోజనం చేస్తే చాలని కోరుకున్నాడు. చూడండి, ఆ గ్రామంలో ఉన్న ప్రజలందరూ ధనము కావాలని ఒకరు, బంగారము కావాలని ఒకరు, వస్త్రాలు కావాలని ఒకరు, పేరు ప్రఖ్యాతులు రాజు దగ్గర సంపాదించుకోవాలని మరి ఒకరు ఆశపడితే ఈ వ్యక్తి ఆయన్ని తన ఇంటికే పిలుస్తున్నాడు. గమనించండి. అయితే రాజుగారు ఆలోచించి ఎందుకు పిలిచాడు ఏంటనేది కూడా ఆయన ఆలోచించకుండా ఒక నిర్ణయానికి వచ్చి చెప్పాడు, ఒక రోజున నేను తప్పనిసరిగా నీ ఇంటికి వస్తాను అని చెప్పాడు. అసలు విషయం ఏంటంటే, అధికారులను ఈ వ్యక్తి ఎప్పటి నుంచో బ్రతిమలాడుతున్నాడు. అధికారులను ఎప్పటి నుంచో బ్రతిమలాడుతున్నాడు. అన్నా, నాకు ఒక ఇల్లు కట్టి పెట్టండి అయ్యా అని. నాకు మా ఇంటి దగ్గర నుంచి ఇప్పుడు ఆ సెంటర్కి రావాలంటే బజారు లేదండి, సహాయం చేయండి, పాములు తిరుగుతూ ఉన్నాయి, తేళ్లు తిరుగుతూ ఉన్నాయి, చాలా ఇబ్బంది పడుతున్నానయ్యా, నా కుటుంబం దాన్ని బ్రతిమలాడాడు. ఎవరు పట్టించుకోలేదు. చూడండి, ఇప్పుడు రాజుగారు వస్తానన్నారు కదా, రాజుగారు వస్తానన్న సంగతి ఈ మంత్రులకు ఎప్పుడైతే తెలిసిందో భయము ఏర్పడింది. ప్రియులారా, చూడండి, వెంటనే ఆ ప్రాంతం అంతా శుభ్రం చేయడం ప్రారంభించారు. ఎందుకంటే వాడి ఇంటి చుట్టూ పిచ్చి చెట్లు, ఏమండి, పలరకసి చెట్లు, భయంకరమైనటువంటి మురికి వాసన. మీరు బాగా గమనించాలి. ఆ ప్రాంతంలోనికి రాజుగారు ప్రయాణం అవుతున్నాడు. ఇక ఒక ప్రోటోకాలు వెళ్ళిపోయింది ఆ మార్గాన్ని సరళం చేయడానికి. ప్రియులారా, గమనించాలి. ఆ పరిస్థితుల్లో రాజుగారు ఆ ప్రాంతానికి వస్తాడని తెలుసుకొని ఆ ప్రాంతాన్ని శుభ్రం చేస్తున్నారు. అడిగినప్పుడు ఎవరు రోడ్డు వేయలేదండి. ఎప్పుడైతే ఆయన వస్తున్నాడని తెలిసిందో రోడ్డు వేయడం ప్రారంభించారు. ఎప్పుడైతే ఆయన వస్తున్నాడని తెలిసిందో ఆ ప్రాంతంలో వీధి లైట్లు వేయడం ప్రారంభించారు. ఎప్పుడైతే ఆయన వస్తున్నాడని తెలిసిందో ఆ ప్రాంతం అంతటిని శుభ్రం చేశారు. రాజుగారికి తెలిస్తే సంపేస్తాడేమోనని తెలిసి ఇతని గుడిచి పీకి వేసి అక్కడ 2 స్టేర్ల బిల్డింగ్ కట్టారండి. మీరు గమనించండి, రాజుగారు రానే వచ్చాడు, ఆ ఇంటికి వచ్చాడు, అతడు పెట్టిన ఆతిథ్యాన్ని స్వీకరించాడు. అసలు నన్ను భోజనం చేయడానికి ఎందుకు రమ్మన్నావమ్మా తమ్ముడు, నానా అని అడిగితే అతడు చెప్పిన మాట ఏంటో తెలుసా? రాజా, ఒక్క విషయం చెప్తానయ్యా, వారందరూ బంగారము, డబ్బు, వెండి నిన్ను అడిగారు, కానీ నా ఇంటికి నువ్వే వస్తే అన్ని వస్తాయి కదా ప్రభువా. దేవునికి స్తోత్రం చెప్తామా? హల్లెలూయా. మనం కోరుకోవాల్సింది ఏంటో తెలుసండి, డబ్బు, బంగారము, ఐశ్వర్యము, మేధస్సు, అంతస్తు కాదు.
యేసయ్య మన ఇంటికి రావడం కావాలి. అప్పుడు అవే తన్నుకుంటూ వస్తాయి మన పాదాల దగ్గర. ఈ వ్యక్తి చేసింది కూడా అదే. మరి మన జీవితాలు ఎలా ఉన్నాయో ఒకసారి పరిశోధన చేసుకుని, ఏమండి, ఈ వ్యక్తి వల్లే జ్ఞానము గలవారమై యేసయ్యను మన ఇంటికి పిలుచుకునే వారమై ఉండాలి. అధికారులు లోబడతారు, మీ రక్త సంబంధికులని మీ ముందు తల వంచుతారు. ఆ సందర్భంలో ప్రతి ఒక్కరూ నువ్వు చెప్పినది చేస్తారు. కనుక నా ప్రియమైన సహోదరులారా, ప్రతి ఒక్కరూ కూడా ఈ విధంగా జ్ఞానం కలిగి నడుచుకోవాలని తెలియజేస్తూ, యేసుక్రీస్తు ప్రభువారే అతని ఇంటికి వెళ్ళాడు, అతని ఇంటిని కట్టాడు. మనం కూడా ప్రభువుని పిలుద్దాం, మన జీవితాలు కట్టుకుందాం. దేవుడి మాటలు మీ జీవితంలో ఫలింప చేయనుగాక. ఆమేన్.